안녕하세요 여러분. 아쭈마마TV에 오신 걸 환영합니다. 제가 오늘 여러분들에게 소개해 드릴 것은요, 바로 이렇게 시럽을 만들었어요. 마른 기침, 장기침, 그리고 목에 가래, 그리고 목이 간질간질하고 목의 통증, 여기에 굉장히 좋은 천연약입니다. 제가 환절기에 즐겨 먹는 것이고요. 제가 직접 만들어서 먹고 있는데 효과가 너무 좋아요. 1년 내내 감기약을 먹지 않습니다. 감기가 올뚱말뚱할 때 이 아이를 해서 먹으면 정말 좋거든요. 그래서 오늘 제가 이 아이 만드는 법을 여러분들에게 소개해 드리려고 합니다. 이렇게 시럽처럼 액체로 되어 있어요. 네, 이거를 이렇게 한 스푼만 딱 먹으면 돼요. 이제 양이 좀 적으신 분들은 이제 밥 숟가락으로 드셔도 되는데 저는 요 스푼으로 먹어도 충분하고요. 모기에 통증이나 가래, 기침이 심하신 분들은 하루에 3번 드셔도 되고 4번 드셔도 돼요. 전혀 천연으로 되어 있는 거기 때문에 해롭지 않기 때문에 횟수는 상관없어요. 저는 하루에 한두 번만 먹어도 훨씬 좋아지거든요. 자, 그러면은 어떻게 만드는지 보러 가실게요. 봄철만 되면 호흡기 때문에 목이 간질간질하고 아프고 기침, 가래에 시달리시는 분들이 많으실 거예요. 기관지에 좋고 호흡기에 좋은 오늘은 배랑 도라지, 무를 이용해서 호흡기에 좋은 걸 만들어 보려고 합니다. 도라지는 껍질을 벗기지 마시고 흙만 이렇게 닦아 주시면 돼요. 그리고 약성이 좋은 국산 도라지로 하시면 되겠습니다. 도라지는 한 뿌리로 한 7개 정도 하시면 되고요. 배 하나, 무 반 개. 무는 뿌리 쪽에 걸 이용해 주시기 바랍니다. 자, 그러면은 이 아이를 넣고 한번 갈아 볼게요. 슈롬에 도라지, 배, 무를 넣고 착즙을 했습니다. 그랬더니 이렇게 하나 가득 나왔어요. 이게 착즙 낸 거고요. 이게 건더기예요. 건더기는 제가 옥상에다가 야채 심은 거 보셨죠? 거기에 거름으로 쓸 예정입니다. 자, 그러면 이 아이를 가지고 냄비에다가 부어주세요. 그런 다음 센 불에 끓여 주실게요. 시간이 지나자 이렇게 보글보글 끓기 시작하는데요. 이제 중불로 해주시고요. 졸여주시면 되겠습니다. 중불로 끓이기 시작했고요. 이렇게 거품이 생기게 되는데 숟가락으로 걷어내 주시기 바랍니다. 거품을 잘 걷어내 주시고 계속 졸여주세요. 드디어 완성이 됐고요. 이렇게 갈색빛이 돌 정도로 색깔이 나오면 됩니다. 머그컵으로는 반컵 정도 나오게 되는데요. 맛은 아주 달달해서 어린아이들도 먹을 수 있을 정도로 맛이 있습니다. 봄철에 목이 간질거리고 기침이 나고 가래가 끼고 목이 아프신 분들에게 아주 좋아요. 저는 목이 간질거리거나 감기가 오려고 할 때 이 아이를 이렇게 해서 먹고 있는데요. 효과가 정말 직방입니다. 너무너무 좋아서 자주 해먹는 편이고요. 무, 도라지, 배는 워낙 이 성분 자체가 호흡기에 아주 도움이 되는 성분이기 때문에 여러분들도 가정에서 손쉽게 만들 수 있으니 가족들의 건강을 챙겨 주시기 바랍니다. 한 번에 다 드시면 안 되고요. 밥 숟가락으로 한 스푼씩 드시면 됩니다. 아침 저녁으로 아침에 한 스푼, 저녁에 한 스푼 이렇게 한 번만 먹어도 금방 효과가 좋아요. 그러니까 기관지가 약하신 분이나 요즘
기침 가래나 목이 아프신 분들은 꼭 해보시기 바랍니다. 오늘은 배, 도라지, 무를 이용해서 기관지에 좋은 천연약을 만들어 봤고요. 다음에 더 좋은 영상으로 찾아뵙도록 하겠습니다. 지금까지 시청해 주셔서 너무너무 감사드리고요. 늘 건강하시고 행복하세요.